国际新闻来关心以色列和哈马斯暂时停火协议，搁要到期，各界拢希望讲会当继续延长。啊，毋过即马是风声讲，和哈马斯北起的以色列的比巴斯一家伙仔内底包括上细汉的人质，敢若10个月大的红婴仔拢已经死亡。以色列这方面当在调查，若是真正是事实，安尼对暂时停火可能会出现变数。而讲哈马斯这边交出更加侪以色列的人质，哈马斯研究巴勒斯坦伊斯兰圣战组织相关人士讲，双方已经进行人质交换，但是大家伫咧注意的比巴斯一家伙仔无伫这边名单内面。哈马斯方面无经过正式的消息讲，包括年纪上细10个月大幼婴费赫、4岁艾瑞尔，甲因的老母在内的比巴斯一家伙仔，已经伫进行以色列的轰炸而死亡。 הגיעו הידיעות התקשורתיות האלה שאין להן נימות, אבל הן מכאיבות, ואני לא יודע אם זה נכון או לא נכון, או זה חלק ממערכה פסיכולוגית שהאויבים האכזריים שלנו. אנחנו ערוכים ומוכנים לחזרה ללחימה. 以色列方面正伫咧查证，若真正是事实，恐怕影响再度延长的休战谈判。有两位巴勒斯坦的官员甲路透社讲，谈判还阁伫咧继续。本来协议30摆时就到期，但是即马还无进一步的谈判内容。 李港人伫咧布鲁塞尔美国国务卿布林肯讲，所来几天伊会去以色列访问讨论相关问题。Because what it has enabled, first and foremost, is hostages being released, coming home, being reunited with their families. That's something we want, and I believe it's also something that Israel wants. 有一位以色列官员讲，若是哈马斯无甲人质内面所有的俘虏甲儿童绑出，就无可能延长休战。伊也讲，武装分子即马手内的人质有够多，会当互休战协议延长2天到3天。有一位巴勒斯坦官员讲，谈判人员正伫咧讨论交换以色列男性人质的可能性。公司新闻吴文平编辑。